하품은 단순히 졸려서가 아니에요. 뇌가 과열될 때 차가운 공기를 들이마셔 뇌 온도를 식히는 자연 방어 메커니즘이죠. 특히 리코펜처럼 하품은 도파민, 세로토닌 같은 신경 전달 물질과 관련 있어요. 공감 능력이 높은 사람일수록 전염성 하품이 잘 발생하는 것도 이 때문. 뇌졸중 파킨슨병 환자는 하품 빈도가 달라지기도 합니다. 단순 피로가 아닌 뇌 건강의 신호인 하품 무시하지 마세요.